สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่ประวัติของดาดาพารวยคนสวยในช่องเด้อค่ะพี่น้อง เข้ามาเต็มๆ ตรงๆ เนาะ บน ลาวพัฒนาออกค่ะ 78 9 77 ล่าง วิ่งรูด ดาดาพารวยคนสวยในช่องเข้าไปทั้ง 8 ทั้ง 9 จับมือกันเดิน กอดคอกันมา 89 ค่ะ ตัวเน้นตัวเจาะของดาดาพารวยคนสวยในช่อง เอฟซีเพิ่นเป็นจังใดแน่น้อพี่น้อง ดาดาพารวย เพิ่นให้น้อยๆ เน้นๆ เจาะๆ ให้แค่สองหางค่ะ เป็นสี่หางกะเพิ่นไปกลับให้ซื่อเนาะ เดี๋ยวมาเบิ่งประวัติที่ผ่านมาก่อนเนาะค่ะ ประวัติของดาดาพารวย วิ่งรูดของดาดานี่บ่หลุดค่ะ หลุดยาก นี่ที่ให้เบิ่งสามงวด คือให้เบิ่งวิ่งรูดเพิ่นเนาะ สองงวดสองตัวบ่เข้า มาเข้าวันที่ 19 เนาะค่ะ ของดาดาพารวยคนสวยในช่อง เอฟซีได้ก็ดีใจนำเนาะค่ะ ดีใจด้วย ไผหมาน ไผโชค ไผปัง กับดาดาพารวยเนาะค่ะ วันที่ 19 ที่ผ่านมา เป็นมื้อคืนนี้เนาะ มาต่อค่ะ ตามต่อ มื้อใหม่วันใหม่ของดาดาเนาะ วันใหม่ไปต่อ ดาดาพารวย คนสวยในช่อง ลาวออกปุ๊บเพิ่นให้มาปั๊บเนาะค่ะ ลงให้ก่อนมื้อหนึ่ง เป็นของวันพุธเนาะค่ะ เป็นของมื้ออื่นวันพุธ วันที่ 21 แนวทางใหม่ของเพิ่น มาตามต่อค่ะ ดาดาคนสวย ลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 1 กับ 2 ค่ะ 1 กับ 2 สองตัวก็สี่หางคือเขาไปกลับให้ค่ะ 1221 1001 มีเบิ้ลค่ะ งวดนี้ดาดามีเบิ้ล คนสวยในช่อง 11 ค่ะ เบิ้ลให้ 11 หางเดียว สองตัว เอ้ย สามตัวค่ะ สามตัวหางเดียว 012 สี่ตัวค่ะ สี่ตัวเพิ่นก็ให้มาหางเดียว 1012 ค่ะ ดาดาพารวยคนสวยในช่อง วิ่งรูดเด่นท่อกันค่ะ 1 กับ 2 1 กับ 2 วงกลมให้ถึงสองตัว เน้น 12 10 เพิ่นก็ให้สองหางอะเนาะพี่น้อง เบิ่งคือหลายซื่อ ย้อนว่าเพิ่นไปกลับให้ซื่อๆ ให้ 12 กับ 10 ค่ะ แล้วเพิ่นก็กลับให้เรียบร้อย แล้วก็สามตัว แล้วก็สี่ตัวเนาะค่ะ มีแค่นี้ น้อยๆ เน้นๆ เจาะๆ ค่ะ ดาดาพารวยคนสวยในช่อง ใครจะตามต่อ เตรียมแคปหน้าจอเนาะค่ะ เตรียมแคปหน้าจอ ไปไว้ลุ้นกัน น้อยๆ เน้นๆ เนาะค่ะ แคปหน้าจอ กราบขอบบุญขอบคุณดาดาพารวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง ทางช่องน้อยๆ ของเจ๊ตาด้วยดีเสมอมา กราบขอบพระคุณเป็นอย่างสูงค่ะ ดาดาพารวยเนาะ คนสวยในช่องนะ ปังต่อเนาะค่ะ วันที่ 21 แคปหน้าจอแล้วเราก็มาไปต่อ ไปต่อ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางค่ะพี่น้อง เป็นเพียงแนวทาง เลขลับน้ำโสม เห็นอยู่นี่ค่ะ เลขลับน้ำโสม เข้าไปวิ่งรูดตัวเดียวเนาะค่ะ เข้าไปแต่ 7 เอา 77 เพิ่นก็เข้าอยู่พี่น้อง เข้าอยู่ค่ะ มาตามต่อค่ะ ของเลขลับน้ำโสม เลขลับน้ำโสมค่ะ 789 สามตัวบน 77 ล่าง วิ่งรูดเข้าไปตัวหนึ่งคือ 7 สองตัวมาหนึ่งตัวเนาะ มานี่ค่ะ เบิ้ล 77 ล่าง 77 เพิ่นเข้าอยู่ค่ะ เข้า 77 เนาะ ลับน้ำโสม เอฟซีเป็นจังใด ได้โชคหมานโชคดีก็ดีใจนำเนาะค่ะพี่น้อง มาเบิ่งประวัติเพิ่น สองงวดติดค่ะ สองงวดติด ลับน้ำโสมเข้าอยู่ ทั้งบนทั้งล่างเด้อค่ะ งวดที่ผ่านมา เลขลับน้ำโสม เข้าทั้ง 41 ทั้ง 82 ค่ะ วันที่ 19 ก็มาเข้าอีก เบิ้ล 77 ล่างเนาะค่ะ เอฟซีไผตามไผได้ก็ดีใจนำ กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง อ้าว เอฟซีไผจะตามต่อกับเลขลับน้ำโสม เตรียมแคปหน้าจอไว้เนาะค่ะ ไปลุ้นกันวันที่ 21 ค่ะ เป็นวันพุธ 21 เนาะ ตามต่อ เลขลับน้ำโสมลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 1 กับ 4 สองตัวสี่หาง 16 15 46 47 เบิ้ลค่ะ 11 44 สามตัวสามหาง 146 447 415 ค่ะ วิ่งรูดค่ะ วิ่งรูด 1 รอง 1 เด่น 4 ค่ะ เด่น 4 สองตัวเน้น 16 กับ 46 ค่ะ สามตัวเน้นหางเดียว 146 เลขลับน้ำโสม ไผจะไปต่อค่ะ ไปต่อกับลับน้ำโสม แคปหน้าจอไว้ ไปลุ้นกันใหม่เนาะค่ะ ลุ้นวันที่ 21 ลับน้ำโสมเพิ่นก็เข้าต่อกันอยู่สองงวดเนาะค่ะ สองงวดอยู่ เอฟซีก็พิจารณาซอมเบิ่ง แคปหน้าจอไว้ ไปลุ้นกันใหม่เนาะค่ะ ไปลุ้นกันใหม่ กราบขอบคุณขอบคุณหลายๆ ที่เลขลับน้ำโสมเพิ่นให้แนวทางมาตลอดเนาะค่ะ ให้เจ๊ตามาวางแนวทางอยู่ตลอด กราบขอบบุญขอบคุณเป็นอย่างสูงค่ะ แล้วก็เอฟซีใหม่ค่ะ เอฟซีใหม่ที่เพิ่งผ่านเข้ามาเห็นเนาะค่ะ อาจจะมาเป็นครั้งแรก มาพ้อคลิปแนวทางของลาวพัฒนา ทางช่องของเจ๊ตาพารวย บ่ทันได้กดติดตาม ก็กดไว้ค่ะ กดไว้ถ้าชอบแนวทางเดียวกันเนาะ ก็กดไว้ ถ้าไปพิจารณาเอา ถ้าชอบ ไม่ชอบก็ผ่านไปเนาะค่ะ ก็อย่าลืมกดกระดิ่งแจ้งเตือนนำเด้อค่ะ กดติดตามแล้วกระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเนาะค่ะ กระดิ่งแจ้งเตือนไว้ ลงไปปุ๊บเห็นปั๊บ บ่พลาดคลิป เจ๊ตาลงเวลาใดเห็นเวลานั้นเนาะค่ะ อ.สมใจค่ะ อ.สมใจที่ผ่านมา วันที่ 19 เนาะค่ะ อ.สมใจหลุดไป 789 ค่ะ สามตัวบน 77 ล่าง วิ่งรูดสองตัว เบิ้ลสามตัว หลุดไป หลุดแล้วหลุดเลย ชัดเจนเนาะพี่น้อง หลุดแล้วหลุดเลย แต่ว่าวันที่ 16 ที่ผ่านมาเพิ่นเข้าไปอยู่เด้อค่ะ เข้าไป 41 อยู่ค่ะ ตัวเน้นตัวเจาะเต็มๆ เนาะ ประวัติของ อ.สมใจ เพิ่นก็เข้าอยู่ค่ะ มาอยู่วันที่ 16 ที่ผ่านมาเนาะ ก็มาหลุดวันที่ 19 ค่ะ แนวทางบ่มีแนวแน่นอนเนาะพี่น้อง เป็นเพียงแนวทางเนาะ ขอโทษขออภัยเอฟซีแทน อ.สมใจเนาะค่ะ ที่หลุดไปวันที่ 19 ขออภัยแทนเพิ่น เอามาตามใหม่ไปต่อค่ะ ชอบก็จัด ขัดก็ผ่านไปค่ะ ผ่านไปเนาะ แล้วก็แนวทางใหม่ของเพิ่น พิจารณาซอม อ.สมใจ วันที่ 21 เนาะค่ะ วิ่งรูดค่ะ เพิ่นให้มา 1 กับ 4 สองตัวค่ะ 16 10 46 41 เบิ้ลค่ะ 11 44 สามตัวสามหาง 416 110 441 ค่ะ วิ่งรูด 1 กับ 4 วงกลมให้เท่ากัน สองตัวเน้น 10 กับ 46 ค่ะ สามตัวเน้นหางเดียว 441 อ.สมใจลาวพัฒนาเนาะค่ะ วันที่ 21 กราบขอบบุญขอบคุณ อ.สมใจหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอา เอฟซีแคปหน้าจอ ไผจะไปต่อกับเพิ่นวันที่ 21 เนาะค่ะ 2 ทุ่มครึ่งเป็นวันพุธ อ.สมใจ แค คปไว้ไปพิจารณา ไผจะไปต่อกับเพิ่น เพิ่นก็มาอยู่ค่ะ สองงวดติด แนวทางของเพิ่นเข้า วันที่ 16 กับวันที่ 19 เนาะค่ะ ประวัติเพิ่นที่ให้ผ่านเบิ่งผ่านไปแล้วเนาะ เอาไปไว้พิจารณาค่ะ ชอบก็จัด ขัดก็ผ่าน คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันพุธค่ะ ขอให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะพี่น้อง สุขภาพย่อมมาก่อนเสมอ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ